އާދެ، މީ ލިކުއިޑް މާކަނާސޯ in association with Alora and Atoll Market. އާދެ، އަޅުގަނޑާ އެއްކޮށް މި އިންނެވީ އެއްކަލަ ގޮލާ. އާދެ، މަނިކުފާނު، މީހަކާ އަދި އެއްފަހަރު ބުނެބަލަ. އަޅުގަނޑާ އެއްކޮށް އެއްކަލަ ގޮލާ އަލީ ނަސީރު. ޖިހައްޓޭ! މާފު ކުރައްޗޭ، މާފު ކުރައްޗޭ. ނުހުންނާނެ، އަޅުގަނޑުމެންގެ ހަތަރު ރައީސް އަލީ ނަސީރު. އޭނަ ގޮވާއިރު ހުންނާނެ ފެކެއް ބޯން ނިކުމެ ބޭރުގަ އަބަދު. މަނިކުފާނުގެ ޝެޑޯ ތެއް. ނަސީބެއް ދެން އޭނަ އަޑު ނީވުނު ކަން ނަމަ ކަލޭގެ ޒިންދަގީ ދިޔައިސް މިއަދު. އައި ޖާޑު ސުވާލު ޖެހިދާނެ. ކޮބާ މި ސުނާމީ ކާރިސާ ގެދޮރު ނެތިފަވާ މީހުންނަށް ކުޑަ އަދަދެއް ހިމަނާފަ ސާކް ސަމިޓް ބާއްވަން އެހާ ބޮޑު އަދަދެއް ހުށަހެޅީ؟ ތީކީ ސުވާލެއް ނޫނެއްނު. ތީ ސްޓޭޓްމަންޓެކޭ. ބުރާންޗާ. މަނިކުފާނު، ކީއްވެތޯ ސުނާމީ ކާރިސާ ގެދޮރު ނެތިފަވާ މީހުންނަށް ކުޑަ އަދަދެއް ހިމަނާފަ ސާކް ސަމިޓް ބާއްވަން އެހާ ބޮޑު އަދަދެއް ހުށަހެޅީ؟ ތިގޮތަށް ބުނަންޏާމު ކީއްވެތޯ މިދިޔަ ވޯލްޑް ކަޕް ބާއްވަންވެގެން ސައުތު އެފްރިކާއިން 1.4 ބިލިއަން ޑޮލަރު ހޭދަކުރި އެތާ ސުނާމީ ކާރިސާގެ ހާލުގަ ޖެހިފަ އެތައް ބަޔަކު ތިއްބަ. އައްލާ މަނިކުފާނު މައުލޫމާތަށްޓަކާ ވިދާޅުވަން ސައުތު އެފްރިކާއަކަށް ސުނާމީއެއް ނާރާ. އެރި ނަމަ، މިސާލަކަށް އެރި ނަމަ ކިހާ ކަޑަ ކަމެއް އެމީހުން އެ ކުރީ؟ ބައްލަވާ އެކަކު ނާރައެއްނު. ނަސީބެއްނު ނާރާކަށް. ކަލޭ އެކަމާ އުފާކޮށްބަލަ. އެރި ނަމަ. ހަލާކު. އެރި ނަމަ އެތަނުން ވެސް ކިތައް ފުރާނަ ގެއްލިގެން ދިޔައިސް. މަނިކުފާނު މިހާރު ކިހިނެއްތޯ މި ވަނީ؟ މިހާރު މި ވާގޮތަކީ އެފްރިކާއަކަށް ސުނާމީއެއް ނާރާ. ކަލޭ ހައްތާވެސް އެރި ނަމައޭ، އެރި ނަމައޭ ކިޔާތީ މައްސަލައަކީ. އެހެން ދޯ ވަނީ. ހެޔޮނުވާނެ ތިކަހަލަ އެއްޗެއް ބުނަން. ކަލޭ ކަޅުމީހުން ދެކެ ރުޅިއައިސް ތީ ތަންކޮޅެއް ބޮޑުވަރެއް އިނގިއްޖެ. ބަލަ އަޅުގަނޑު އެއްގޮތަކަށް ކަޅުމީހުން ދެކެ ރުޅިއެއް ނާދޭ. ބަލަ ކަލޭ ރުޅި އަންނަ ނަމަ އަދި ކިހާވަރެއް ވާނެ؟ މިހާރު ހައްދަވަން ކަމަކާނުލާ އެފްރިކާ ސުނާމީއެއް އަރާފި. ބަލަ މަނިކުފާނަށް އެނގޭތޯ؟ މަނިކުފާނު ތި ހައްދަވާ އަޅުގަނޑަށް ނޯޅެ އިނގޭތޯ؟ ތި ހައްދަވާ ގަސްތުގަ މައުޟޫ އޮޅުވަނީ އިނގޭތޯ؟ ސުވާލެއް ކޮށްލާއިރު މައުޟޫ އޮޅުވައިގެން އެހެން ވާހަކަ ތި ދައްކަނީ. ގަސްތުގައެއް ނޫން އިނގިއްޖެ. އޮޅިގެން މައުޟޫ އޮޅިދާނެ. އަދިވެސް މަ ދޯ މި މައުޟޫ އޮޅުވަނީ. ކަލޭ ފެއްޓީ އައްޑޫގަ ސާކް ސަމިޓު ބާއްވާ ވާހަކަ. ނިންމާލީ އެފްރިކާ ސުނާމީއެއް އަރުވާފަ. ހެޔޮނުވާނެއްނު. އާދެ، މަނިކުފާނު އަޅުގަނޑު ހިޔަ ދޫކޮށްލާ މި ސުވާލު. އަނެއް ސުވާލު އަޅުގަނޑު ކުރާނަން. މި އަނެއް ސުވާލަކީ، ކީއްވެގެންތޯ ދަރުބާރުގެ އަލުން އަޅަން 110 މިލިއަން ރުފިޔާ ހޭދަވަނީ؟ އަނެއް ސުވާލަކީ އަނެއްކާ ހަމަ އެ ސުވާލެއް ކުރީ. އޭގަ އަސްލު ވާގޮތަކީ. މިހާ ބަޖެޓު ސުވާލެއް ކަމުގަ. ވާގޮތަކީ މިހާރު އަޅާފަ ހުރިތަން އެބަޖެހޭ ތަޅާލަން. މަނިކުފާނު ބަލަ ދަރުބާރުގެ މި އަޅަނީ އައްޑޫގެ ތަޅާލާ ވާހަކަ ނުދައްކޭ. ރަނގަޅޭ. މާލޭގެ ހުރިތަން ބޭކާރުވާނެ ނޫނިޔާމު. އެހެންވީމަ އެތަން އެބަޖެހޭ ތަޅާލަން. އަނެއްކާ މުނިސިޕަލިޓީގެ ގަވާއިދު ބުނާ ގޮތުން ވެއްޖެޔާމު އެއް އެޑްރެހެއްގަ ދެ ތަނެއް ނުބެހެއްޓޭނެ. އެހެންވީމަ ދަރުބާރުގެ އަޅަންޏާ ކުރީގެ ދަރުބާރުގެ ތަޅާލާފަ އެތާ ފްލެޓު ބަރިއެއް އަޅާފަ އައްޑޫގެ އާ ދަރުބާރުގެއިން އަޅަން 110 މިލިއަން ރުފިޔާ މި ހޭދަވަނީ އަސްލުގަ. ބަލަ އަޅުގަނޑަށް ފެނޭ ހޮލިޑޭ އިންނަށް ދޭން އެތަން ދޯ؟ ހޮލިޑޭ އިންނަކަށް ނުދޭނަން. ކަމަކު ނުދާނެ. ބަލަ އެކަމަކު މަނިކުފާނު 110 މިލިއަން ރުފިޔާ އެއީ ހާދަ ބޮޑު އަދަދެކޭ. މިހާރު މީގަ މި ވާގޮތަކީ ދަރުބާރުގެ އަޅަން އަޅުގަނޑުމެން މި ހަރަދު ކުރަނީ ގާތްގަނޑަކަށް 10 މިލިއަން ރުފިޔާ. އެކަމަކު އެތަން ވާނެ ދުނިޔޭގެ އެންމެ ރީތި އެއް އިމާރާތަށް. އެހެންވީމަ މި ލަގަބު ހިމާޔަތްކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ އިމާރާތް ކުރުމުގަ އުޅުނު ހުރިހާ އެންމެންގެ އަތް ކަނޑަން. އެހެންވީމަ އެމީހުންގެ އާއިލާއަށާ އެމީހުންނަށް ކުރަންޖެހޭ ހަރަދުތަކަށް 100 މިލިއަން ރުފިޔާ މި ހަރަދުވަނީ. މިހާރު ހަމަޖެހޭތާނެ ބަޖެޓް މި ބަހާލި ގޮތް. ބަލަ، ކޮންބައެއްތޯ އެތަން އިމާރާތް ކުރަން މިއުޅެނީ؟ އެތަން އިމާރާތް ކުރަން އަޅުގަނޑުމެން މި ގެންނަނީ ސައުދީން ރަތް ލާޖެހި ވަގު. ބަލަ، އެއީ ހޭވަރު ކަމެއް ނޫނޭ، ވަރަށް ވިސްނަން ޖެހޭ ކަމެކޭ މީ. ބަލަ، މަނިކުފާނު އެކަމަކު ވެސް ސައުދީ ވަގެއް ވެއްޖެ އަތެއް ނީންނާނެ ނޫންތޯ؟ މީގަ އަޅުގަނޑުމެން ހެދި ޑީލަކީ، މިކޮޅުން އެމީހުން ލައްވާ މަސައްކަތް ކުރުވާފަ ކޮމްޕްލިމެންޓްރީކޮށް އެމީހުންގެ އަތް ކަނޑާދެނީ އެއްވެސް އަގެއް ނުނަގާ. ހުރިހާ ކަމެއް ނިންމާފަ މަސައްކަތުގެ އަގުވެސް އަޅުގަނޑު އެމީހުންނަށް ދޭނަން ދެން. ފަހަރުގަ އެމީހުން ނުހިފުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އެވެސް ހަމަ ގައުމަށް ވަންނަ އިތުރު ލާރި ނޫންތޯ އެގޮތަށް ނިންމިޔަސް. ދެން ކާކުތޯ މި އަތް ބުރިކުރުމުގެ ހަފްލާގެ ބޮޑު މީހަކަށް މީރީ؟ އެކަންތައް ވެސް ވަރަށް ފައްކާކޮށް މިހާރު އޮތީ ހަމަޖެހިފަ. އަނެއް މުއްލާ ބުނި ވަރަށް ކުޑަ އަގެއްގަ އެކަން ކޮށްދީފާނަމޭ. މި ކިހާ ރަނގަޅު ކަމެއްތޯ؟ އަނެއްކާ އޭނާ ބުނީ އޭނާ ނުލާހިކު ކުރާ ހިތްވާ ކަމެއްކޯ މީ. ވަރަށް ކަނޑި ހަނގުރާމަ ކުރާ ހިތްވާ ގޮތެއް ދޯ، ކަތިވަޅި އެއްޗެހި. ދެން މަނިކުފާނު ކީއްވެގެންތޯ 30 މިލިއަން ރުފިޔާ ސެކިއުރިޓީއަށް މި ހަރަދުވަނީ؟ އޭގަ މި ވާގޮތަކީ އަޅުގަނޑުމެން ސާކް ސަމިޓު ސެކިއުރިޓީ ބަލަހައްޓަން މި ގެންނަނީ ބައިނަލްއަގުވާމީ ބޮޑީގާޑު. ބައިނަލްއަގުވާމީ ފެންވަރުގެ ބޮޑީގާޑު ދެއްތޯ؟ ބައިނަލްއަގުވާމީ ފެންވަރު، ބައިނަލްއަގުވާމީ މި ދެން ހަމަ ދާދި އެކައްޗެއްނު. ދޯ. އެއީ ވިދާޅުވެފާނަންތަ އެއީ ކޮންބައެއްތޯ؟ އެއީ މިއުޅޭ ބޭނަޒީރު ބުއްޓޫގެ ބޮޑީގާޑާ، އިންދިރާ ގާންދީގެ ބޮޑީގާޑާ، ރަޖީވް ގާންދީގެ ބޮޑީގާޑާ، ޖޯން އެފް ކެނެޑީގެ ބޮޑީގާޑާ، ޕްރަމަދާސަގެ ބޮޑީގާޑާ، ޑަޔާނާގެ ޑްރައިވަރާ، މިކަހަލަ ކަމުވޮށިގެންވާ ވަރަށް ގާބިލު ބޭފުޅުންކޮޅެއް މި ގެންނަނީ. އެކަމަކު މަނިކުފާނު ތި ވިދާޅުވާ އެއްވެސް މީހަކު މިހާރު ދުނިޔެއަކު ނެތެއްނު. ދެން ކޮންމެ މީހަކުވެސް ކޮންމެސް ދުވަހަކު މަރުވާނެ ދޯ. އެހެން ނޫނަސް އެމީހުންތާ ނެތީ. ބޮޑީގާޑުން އަދިވެސް އެބަތިއްބޭ ދުނިޔޭގަ. ގައިމު މޮޅުވީމައެއްނު. ބަލަ، މޮޅު ކިހިނެއްތޯ ވަނީ؟ މޮޅު ވާނީ އެމީހުން ސަލާމަތް ކުރަން މީހާ ސަލާމަތްވެގެން އެމީހުން މަރުވީމައެއްނޫންތޯ؟ ކަމަކު ނުދޭ. ކަލޭގަ ތި ހުންނަނީ އެއްކަލަ ޒަކީ ދައުރުގެ މޮޓޯ ތި ގެންގުޅެނީ. ގައުމަށްޓަކާ ޝަހީދުވެގެން ދިޔުން. އެ މުޅިން ނުބައި އެއްޗެއް. ގައުމަށްޓަކާ އަންނަ މީހުން ޖެހެނީ ޝަހީދުވާ. އެހެން ނޫނީ އަހަރުމެންނަށް ބަލިވާނީ. ގައުމަށްޓަކާ ޝަހީދުވުމަކީ ހަމަ ގޯހެއް. ހަމަ އައިސްގެ އެންމެ ރަނގަޅު ގޮތަކީ ގައުމަށްޓަކާ އަންނަ މީހުން ޝަހީދު ކޮށްލުން. ފޯނު ކޯލު އައިސް. ގުޅާލާނަން، މަޑުކޮށްލައްޗޭ. ގުޅާ. ޓޫ ޓޫ ޓޫ. माना जनाब ने पुकारा नहीं, क्या मेरा साथ भी गवारा नहीं। मुफ्त में बन के जल्दी ये तन के, वल्ला जवाब तुम्हारा नहीं। माना जनाब ने पुकारा नहीं। ހަލޯ. ހަލޯ. ބަލަ މަނިކުފާނު ވަރަށް ސަކަރާތް ގޮތެއް ވެގެން މި. ކިހިނެއްވީ؟ މުޅި ގޭތެރެ މީދަލެއް ވަދެގެން. މީދަލެއް ވަނީއޭ؟ ފަހާލަ. ބަލަ މަނިކުފާނު އަޅުގަނޑު ކުނުކޭ ވަރަށް ބޮޑޭ. ކަލެއަށް ފަހާލަން ނުކެރޭ ވަރުގެ މިތި ހާދަ ބޮޑު. ގުޅާ މިސްޓަ އެމްއެންޑީއެފަށް. ބަލަ މަނިކުފާނު އެއްޔޭ މީދަލަކީ. އެއްޔޭ މީދަލަކީ. މަޑުކޮށްބަ ކަލޭ މަށަށް ކިޔާދީބަލަ މިސްޓަ އެމްއެންޑީއެފް ހުންނަ ގޮތް. މީދަލަކާ އޭނަ ނުވާނެ ވައްތަރެއް. ބަލަ މަނިކުފާނު އެއްކަލަ ހީވަނީ އަނެއް ފުއްޖެހި ކަވާބެއްހެން މިހާސް. އަޅުގަނޑު ހީވަނީ އޭނަ ކޮންމެސް ވަރަކަށް އަކުނިވަށް ވެސް ދަމާހެން މުޅި ގައި އެކި ގޮތްގޮތަށް އެނބުރި އެނބުރިފަ އުޅޭ މިތާ އަތާ ތަންތަން ފުއްޕަ ފުއްޕާ. މިފަހަރު މިސްޓަ އެމްއެންޑީއެފް ގޮވަނީ މީދަލެއްތަ؟ އާ، މަނިކުފާނު އޭނަ އެބައުޅޭ މިގޭ ތެރެއަށް އައިސްގެން. ފަހާލަ. ބަލަ އަޅުގަނޑު އޭނަ ކައިރި ބުނެފީމޭ ހަމަ މިހާރު މިގެން ނިކުންނާށޭ. ބުނީމަ އަޅާވެސް ނުލި. އަޅުގަނޑު ގަދަބާރުން އޭނަ ނެރެންވީތޯ؟ މިސްޓަ އެމްއެންޑީއެފް ވެއްޖެއްޔާ މި ކަލޭ ގަދަބާރުން އޭނަ ނެރެން ނެހެދިޔާ މަށަށް ރަނގަޅު. ތުސީއަށް ގޮވާލަ. ބަލަ މަނިކުފާނު އެއީ މައްސަލައަކީ. ތުސީ ކައިރީގަ އޭނަ ނެރޭށޭ ބުނީމަ އޭނަ އަތުގަ ހިފާ ހިނގައްޖެ ވަރަށް ރީއްޗަށް ހެމުން ހެމުން ދެމީހުން. އެކަމާ ރުޅިއައިސްގެން އަޅުގަނޑު މި ގުޅީ. އެ ކީއްވެބާ ތުސީއާއެކު އޭނަ ދާންވީ؟ ވަރެއްގެ މީހެކޭ ތީ އިނގިއްޖެ އަނެއްކާ. ރަނގަޅު ވާހަކަ މަނިކުފާނު ވަރަށް ވަރެއްގެ މީހެއް. އަޅުގަނޑު މިއޮއް ލޯބިން އުޅެ އުޅެ ހުއްޓާ އެދިޔައީ ހަމަ އެއްކަލަ އޭނަ އަތުން. ކީކޭ ކަލޭ ތި ބުނީ؟ މި ބުނީ އަޅުގަނޑު ވެސް މަނިކުފާނު ދެކެ ވަރަށް ލޯބިވޭ. އެހެންވީމަ މަނިކުފާނު ދެކެ ވާ ލޯބި ވާނެ ނޫންތޯ؟ ހަމަ މިހެން އުޅެ އުޅެ ހުއްޓާ އެދިޔައީ ހަމަ ރީތި ފުއްޖެހި ކަވާބެއް ކަހަލަ ސޮރަކު އައިމަ އަތުގަ ހިފައިގެން. އެ ކަހަލަ ކަންތައް ކުރާކަށް ނުވާނެ. އާ ދެން މައްސަލައެއް ނެތޭ، މި ބާއްވަނީ މިހާރު. އެބަ ދަން ތިކޮޅަށް މަ ވެސް. ގުޅާފާނެ ކޮންމެ ފަދަ އެއްޗެކޭ ކިޔާފަވެސް. ބަލަ މަނިކުފާނު އަޅުގަނޑު ނުބަލަން އެމްއެންޑީއެފެއް، މިސްޓަ އެމްއެންޑީއެފެއް. މިފަހަރު ހޮވުނީ މީދަލެއްތޯ؟ އާ، މިފަހަރު މީދަލެއް. އޭގެ ކުރީ ފަހަރު ކުކުޅެއް. އޭގެ ކުރީ ފަހަރު މާގަރާ މާދުންޏެއް. ކަލޭ އިނގޭނު ދޫނިރާޖޭގެ ލައްކަ ޖަނަވާރު އުޅޭނު. އާ ދެން އެކަމަކު ރީތި ދޯ ކޮންމެ މީހަކު ފުއްޖަހާލާ ހުންނައިރު ތަނުގަ. އާ ދެން ތިޔަކަށް އެއްޗެއް އާ ދެން. އާ ދެން މިހާތަނަށް ޝޯ ނިންމާލާނަން. އަޅުގަނޑުގެ މެއިން ސްޕޮންސަރަކީ ލެކިއުޓް، ކޮލިޓީ މޯސްޓް ކޮމްޕެއާ. އަދި އަޅުގަނޑުމެން ކޯ ސްޕޮންސަރަކީ އަލޯރާ، ވެއާ ޕީސް މީޓްސް ހާމަނީ. އަދި އަޅުގަނޑުމެންގެ އަނެއް ކޯ ސްޕޮންސަރަކީ އެޓޯ މާކެޓް. އަދި ފާގޯޔާ ޒިރޮކްސް މެޝިން ލިބިވަޑައިގަންނަވާނެ. އަދި އޭގެ ސަރވިސްތައް ވެސް ލިބިވަޑައިގަންނަވާނެ އެޓޯ މާކެޓު. އަދި މިހާތަނަށް ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. އިރާދަކުރެއްވިއްޖާ އަންނަ ހުކުރު ދުވަހުގެ ރޭ މިގަޑީގަ، ހުކުރު ދުވަހުގެ ރޭ މިގަޑީގަ ތިބޭފުޅުންނާ ބައްދަލުކުރުމުގެ އުއްމީދުގަ. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.